అందుగారైన ప్రార్థన ఆయన అసలు ప్రార్థన గుర్తువారిగా మళ్ళీకుంటూ కూడా ఆడుకుంటూ పూర్వగా పాడి నీతో శివంగా అనుకుంటా
కాదు కాలాలు పండుగ కాలాన్ని కట్టినా ఈ కాలాల వరకు ఒక నరపురాటు పని బుధోత్తాకినాను ఉదాహరణ ప్రకాశన స్వామిగా పాంగురార్పణ పోందు వంచిన కొయ్య రావుందు వంచిన ఇరువత్తనంగ పూజ రథోత్సవం కట్టిన పోందు గడబడి గడబడి పంత కట్టలేదు దీని తాకిన హెట్టికరమ గుద్ద గుద్దే ఏరవేపు హెట్టికరమ గుద్ద గుద్దే ఏరవేపు సర్వసత్యమంత విసర్గతం దూరమంత అమృతగిరి ఈ గ్రామ పాడుతూ మాయవాయ ఉరుబుద్ధి అవందు వంచనే స్వామి హరిపణ పోందు వంచన సంతానం గైగమన పోను మలపోందు పోందు వచ్చే మాయవాళ్ళు ఉరుబుద్ధి ఉంది ఈ గ్రామకు బట్టించిన కష్ట నష్టం పరిహారం అంటుకోవద్దు గ్రామం ಬಾಕೂರು ಮಂಗಳೂರು ಹೋಬಳಿ ಪೋಡಲ್ಲ ಅಂತನ್ವೆ 500 ಮೂಜರು ಮಾಗಣ ಪೋಡಲ್ಲ ತಿವಾರಂ ಅಂತನ್ವೆ 500 ಮಾಗಣ ಪೋಡಲ್ಲ ತಿವಾರಂ ಅಂತನ್ವೆ 400 ಮಾಗಣ ಪೋಡಲ್ಲ ತಿವಾರಂ ಅಂತನ್ವೆ 27 ಏಳರ ಗ್ರಾಮ ಮಾಗಣ ಪೋಡಲ್ಲ ತಿವಾರಂ ಅಂತನ್ವೆ 200 ಪೇಡೆ ಬಂಡಾಲಿ ಮಾಗಣ ಪೋಡಲ್ಲ ತಿವಾರಂ ಅಂತನ್ವೆ ಸೇಪ್ರ ಬೆಳಿಂಜಿ ಮಾಗಣ ಪೋಡಲ್ಲ ತಿವಾರಂ ಅಂತನ್ವೆ ಹೆಬ್ಬೆರಿ ನುದ್ದಲ ಪೋಡಲ್ಲ ತಿವಾರಂ ಅಂತನ್ವೆ ತಿಂಗಳ ಮಾಟಿ ಆಚರಣೆ ತಿವಾರಂ ಅಂತನ್ವೆ ಮುದ್ರಾಡಿ ಬಲ್ಲಾಡಿ ಮಾವನ ಪೋಡಲ್ಲ ತಿವಾರಂ ಅಂತನ್ವೆ
500 ಸಾರಲ ಕೂಡ ಮಾರಿಕಟ್ಟೆ ಮಾರಿಗರ 1000 ಮಾಗನ ಕೂಡ ಮಾರಿಕಟ್ಟೆ ಮಾರಿಗರ 300 ಮಾಗನ ಕೂಡ ಮಾರಿಕಟ್ಟೆ ಮಾರಿಗರ 400 ಮಾಗನ ಕೂಡ ಮಾರಿಕಟ್ಟೆ ಮಾರಿಗರ 22 ಯಾನರ ಗ್ರಾಮ ಮಾಗನ ಕೂಡ ಮಾರಿಕಟ್ಟೆ ಮಾರಿಗರ 24 9 ಗ್ರಾಮ 9 ಕೂಡ ಮಾರಿಕಟ್ಟೆ ಮಾರಿಗರ ಮಾಲ ಗ್ರಾಮ ಮಾಗನ ಕೂಡ ಮಾರಿಕಟ್ಟೆ ಮಾರಿಗರ